ตี้ติดต๋ามฮับฟัง แล้วตี้สำคัญก็ต้องขอขอบคุณไปยังเจ้าของสถานีทุกสถานี เต้าเจ้าของผู้ตี้อุปถัมภ์สถานีทุกสถานีเนาะ สถานีบางสถานีเป๋นสถานีบริการสาธารณะนะ อยู่ในวัดในวา อยู่ในชุมชนต่างๆ ตี้เป๋นสถานีตี้บ่ได้ประกอบธุรกิจนะ บางสถานีก็เป๋นสถานีตี้ทำธุรกิจศรัทธา ซึ่งก็จะมีค่าใจ๊จ่ายสูงกว่าสถานีสาธารณะ ในเรื่องของภาษีเอย อะหยังเอยเนาะ ค่าใจ๊จ่ายต่อปี๋ เวลาตี้ศรัทธาญาติโยมตี้เปิ้นเป๋นแม่เลี้ยงเอียงคำมอบหื้อกับตางครูบาอาจ๋ารย์มาจัดสรรจัดเป๋นรายก๋านธรรมะนี้นะ วันนึ่งหลายชั่วโมงนับเป๋นสตางค์แล้วนะ ถ้าต้องจ่ายกั๋นเองนะ โดยครูบาอาจ๋ารย์ตี้จัดรายก๋านมาจ่ายหื้อกับสถานีต่างๆ นี้คงทำบ่ได้แน่นอนศรัทธา เพราะว่าค่าใจ๊จ่ายต่อชั่วโมงนั้นหลายสตางค์อยู่ แล้วก็มีก๋านบริหารจัดก๋านต่างๆ มากมาย ตี้เป๋นเรื่องตี้เฮาบ่สามารถจะทำได้ แต่โดยบุญของศรัทธาญาติโยมตี้อยู่เบื้องหลังตรงนี้เนาะ โดยเฉพาะคุณโยมดารุณีและครอบครัว ซึ่งเป๋นนักธุรกิจ เป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ได้มอบเวลาหื้อกับตางครูบาอาจ๋ารย์จัดสรรปันส่วนนำพระสงฆ์ ครูบาอาจ๋ารย์ตี้มีทรงรู้พรหมรู้ภูมิธรรม มาจัดรายก๋าน มาแสดงธรรมเตสน์พื้นเมืองพ่อง บรรยายพ่อง หลายรูปแบบตวยกั๋น ในสถานีของเฮา ร่วม 21 22 สถานีตี้คุณโยมดารุณีและครอบครัวมอบหื้อกับครูบาอาจ๋ารย์ได้มาจัดรายก๋านธรรมะนะ ทุกครั้งตี้อาตมาจัดรายก๋าน ถ้าบ่รีบเร่งอะหยังก็จะอู้เพื่อหื้อศรัทธาได้มีความเข้าอกเข้าใจ๋ แล้วก็ต้องจะได้ขอบคุณขอบอกขอบใจ๋ อย่างผู้ตี้เปิ้นมีคุณต่อเฮา ถ้าบ่มีเปิ้น สถานีของเฮาเนาะ ตี้วิทยุของเฮาก็ฮับสัญญาณจากตางคลื่นสีขาวบ่ได้ ต๋อนนี้ปี้น้องตางเจียงฮาย ปี้น้องตางพะเยา ปี้น้องตางเมืองแป้ เมืองน่าน ลำปาง ลำปูน เจียงใหม่ หลายพื้นตี้ หลายอำเภอ อยู่สุดแขดสุดขอบตี้ไหน สุดเขตสุดแดน สุดชายขอบตี้ไหนก็ฟังกั๋นได้ ด้วยก๋านเสียสละของญาติโยมหลายคนหลายท่านเนาะ แล้วก็ของครูบาอาจ๋ารย์ตี้เป๋นเจ้าของสถานี โดยเป๋นผู้บริหารผู้ดูแลสถานีโดยทุกสถานี เกล้ากระผมต้องขอขอบคุณครูบาอาจ๋ารย์ และก็เจริญพรอนุโมทนาขอบคุณยังศรัทธาเจ้าของสถานีทุกสถานี รวมทั้งทีมงานของเปิ้นตี้ดูแลจัดก๋านเนาะ เป๋นช่างเทคนิค เป๋นผู้จัดก๋าน เป๋นฝ่ายรายก๋านต่างๆ คอยดูแลจ้วยกั๋นทุกคนทุกท่าน หื้อต้านเจ้าอยู่ดีมีสุข เจริญรุ่งเรือง จื้อเสียงเกริกไกร หิปันมาหาปันไดกั๋นเน่อเนาะ เอา ศรัทธาญาติโยมตั๊กตาย ปี้น้องตางเมืองฝาง ปี้น้องตางแม่แจ่ม ปี้น้องตางเมืองลี้ ตางสะเมิงเนาะ ตางตั๋วเมือง เขตปริมณฑลรอบตั๋วเมืองเจียงใหม่ หางดงสารภีนะ แม่ริม แม่แตง ดอยสะเก็ด สันทราย สันก๋ำแปงนะ ทุกตี้ทุกแห่งเน่อ บ้านโฮ่ง ละปูน ป่าซาง พื้นตี้ลำปูนนะ สันป่าตอง ดอยหล่อ จอมตองเนี่ย ในเขตอำเภอเมือง จังหวัดลำปูนก็ฟังกั๋นได้ ปู๊ดฮอดไปเถิงปี้น้องตี้อยู่บ้านแม่หมอกเน่อ บ้านแม่หมอกก๋าง แม่หมอกนอกเนาะ บ้านแม่หมอกใต้นะ อำเภอเถินเนี่ย วันก่อนได้ไปแอ่วหา โอ้ เปิ้นฟังกั๋นหลาย อาจ๋ารย์ตะคืนปอกก็ฟังตี้อาจ๋ารย์ออกนะ จะไปทอดกฐินตี้แม่หมอกวันตี้ 18 เดือนตุลาเน่อ จะได้ไปจ้วยเปิ้นขึ้นล่ำตำสร้าง เปิ้นจะสร้างเมรุไว้กับหมู่บ้านชุมชนตี้สุสานป่าจ๊าของเปิ้นเนาะ ก็รวมพลังรวมจิตรวมใจ๋กั๋น ต๋อนนี้ก็ได้โยมน้องพนิตรา พรหมมินทร์นะ น้องสาวได้อาสาเป๋นเจ้าภาพหลักหื้อก่อน แล้วก็เจ้าภาพรอง เจ้าภาพเสริมจ้วยกั๋นนะ ก็มีอีกหลายคนหลายท่าน สร้างเมรุเป๋นเรื่องตี้ดีเนาะ ปลดปล่อย สะเดาะเคราะห์ต่อจะต๋านะ เป๋นได้บุญได้กุศลมากมายมหาศาลนะ ศรัทธา แล้วก็วันนี้เฮามาปบปะกั๋นวันพุธนะ วันพุธตี้ 16 ศรัทธา อาตมาภาพนั้นได้มาจ้วยต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตตี้ออกอากาศรายก๋านช่วงต้นชั่วโมง 20 เถิง 21 นาฬิกาตี้ผ่านไป ต้านอาจ๋ารย์มีภาระธุระตี้จะต้องไปทำก๋านสอนบาลีแก่นิสิตของเปิ้นเนาะ ตี้เฮียนตางออนไลน์ ในก๋างคืนนี้บ่สะดวกตี้จะเข้ารายก๋าน 2 ชั่วโมง ก็ขอหื้ออาตมาได้จ้วยเหลือ 1 ชั่วโมง ก็จะได้สลับสับเปลี่ยนจ้วยเหลือครูบาอาจ๋ารย์ในชั่วโมงนี้เนาะ จ๋นกว่าจะจบไปโดยเวลา 22 นาฬิกานะ ศรัทธา ตะคืนก็ปะกั๋นได้ชั่วโมงนึ่งเหมือนกั๋นเนาะ คืนนี้ก็ได้ชั่วโมงนึ่ง อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ก่อนตี้จะได้อู้จ๋าเรื่องสาระก๋านบุญก๋านกุศลต่างๆ วันนี้นำข้อคิดสะกิดใจ๋ ข้อคิดข้อธรรมมาฝากมาแบ่งปั๋นก่อนเนาะ เพื่อจะเป๋นประเด็นได้อู้ได้จ๋ากั๋นนะ เป๋นข้อคิดสะกิดเตือนใจ๋ตึงเปิ้นตึงตั๋วตึงอาตมาภาพผู้แสดงและศรัทธาญาติโยม ได้ตระหนักได้เถิงความจ๋ำเป๋น เถิงความสำคัญก๋านคบหามัน คนตังหลาย คนตังหลายในโลกใบนี้ ศรัทธาญาติโยมมีหลายประเภท หลายจ๋ำพวกตวยกั๋นนะ พ่องก็เป๋นคนพาล พ่องก็เป๋นบัณฑิต พ่องก็เป๋นเกิ่งๆ ก๋างๆ พาลก็บ่ใจ้ บัณฑิตก็บ่ใจ้ ก็มีอยู่เนาะ บางคนก็เป๋นคนตี้กิเลสหนาปัญญาซามนี่ เหล่านี้มันมีอยู่ในโลกใบนี้ มันมีปะปนอยู่ในชุมชนของเฮานี่เนาะ บางเตื้อบางทีเป๋นคนตี้เฮาฮู้จักนะ ฉะนั้นต้องเลือกคบหาคนบุคคลเช่นใดควรคบหา บุคคลเช่นใดบ่ควรคบหา มีหลักในก๋านตี้จะคบหรือว่าบ่คบ คนตี้ควรคบ คนตี้ควรหลีก คนนี้จัดโดยประเภทคร่าวๆ จะมีอยู่สามประเภท นึ่ง บุคคลตี้ควรรังเกียจ บ่ควรคบ บ่ควรเข้าใก้ สอง บุคคลตี้ควรวางเฉย บ่ควรจะคบ บ่ควรจะเข้าใก้นะ สาม บุคคลตี้ควรคบควรเข้าใก้ มีอยู่สามระดับตวยกั๋น อันนี้ข้อระดับตี้นึ่งนี่ควรรังเกียจ บ่ควรคบ บ่ควรเข้าไปใก้ นี่ควรรังเกียจเลยนะ ศรัทธา ประเภทตี้สองนี่ควรวางเฉย อันนี้ยังแควนหน้อย ตะกี้นี่รังเกียจเลยละ ข้อตี้นึ่ง ข้อตี้สองนี่ควรจะวางเฉย บ่ควรคบหา บ่ควรเข้าไปใก้ บุคคลประเภทตี้สาม อันนี้ดี ควรคบหา ควรเข้าไปใก้ ความหมายนะ บุคคลประเภทตี้นึ่ง ตี้บ่ควรรังเกียจ บ่ควรเข้าไปใก้ บ่ควรคบหานั้นเป๋นอย่างใด ศรัทธา คือบุคคลอย่างใด ก็หมายถึงบุคคลตี้ทุศีลนะ มีธรรมอันต่ำทราม มีกรรมตี้ต้องปกปิด ถ้าหากบุคคลคบหาบุคคลเช่นนั้น อาจจะได้รับตั๋วอย่างตี้บ่ดี หรือว่ามิฉะนั้นก็จะมีจื้อเสียงฟุ้งขจรขจายไปว่าเฮานั้นมีมิตรตี้เลวทราม มีสหายตี้เลว เปรียบเสมือนงูตี้ตกไปอยู่ในหลุมคูด เมื่อใผไปจับต้องเข้าก็อาจจะกัดผู้นั้นเถิงต๋าย หากบ่กัด มือของผู้นั้นก็จะต้องเปื้อนมูตรคูด ติดเปื้อนตั๋วงูนะ อย่างแน่นอน ศรัทธาอี่ป้ออี่แม่ตังหลาย อันนี้ สิ่งตี้ทำหื้อเฮาฮู้เฮาหันทุกวันนี้ เฮาก็จะหันบุคคลประเภทนี้ มีอยู่เยอะแยะมากมายทั่วไปในสังคมของเฮาเนาะ บุคคลตี้เป๋นผู้ทุศีล ทุศีลก็มีศีลตี้บ่ดีนะ ศรัทธา กำว่าทุนี่นะ ศีละแปลว่าปกตินะ เป๋นสิ่งตี้ดี แต่ถ้าทุละ ทุศีละ ทุศีลนี่ก็คือคนตี้บ่มีปกติ เป๋นคนบ่ดี เป๋นคนตี้มีธรรมอันทราม เป๋นคนตี้มักจะนะ ผิดศีล ผิดศีลมีอยู่ห้าข้อก็ผิดเสียหมดนั่นแหละ คนทุศีล คนบ่ดี คนบ่มีปกติฮักษาศีล เรียกว่าคนทุศีล มีธรรมอันซาม ก็คือความมีความประพฤติตี้เลวซาม บ่น่าคบหา ชอบลักขโมยเขา ชอบฆ่าสัตว์ตัดจีวิต ชอบประพฤติผิดลูกผิดเมียเขา อู้จ๋าบ่มีความจริง บ่น่าเจื้อถือ แถมบ่ปอยัง ซ่องเสพในอบายมุขตังหลาย ดูก๋านเล่น เล่นก๋านพนัน ดื่มสุราเมรัย นี่เรียกว่ามีธรรมอันซาม แล้วก็มีกรรมตี้ต้องปกปิดนะ ทำอะหยังแล้วก็มักจะปิดบังซ่อนเร้นปกปิดไว้นะ อย่างตี้เป๋นข่าวเป๋นคราวนะ ศรัทธา คนทุศีลนะ ปกปิดสิ่งตี้ตั๋วเองทำผิดไว้ จ๊างต๋ายทั้งตั๋ว เอาใบบัวไปปิดเนาะ มันจะไปปิดได้หยัง จะไปปิดได้กี่วันนะ นานตี้สุด 16 ปี๋ปิดไว้นะ 16 17 ปี๋ แต่สุดท้ายก็ต้องฮู้อยู่ดี แม้ว่าคนอื่นจะก่ำลังฮู้ แต่ตั๋วเขาเสวยวิบากเสวยตุ๊กข์มา กั๋วเปิ้นจะฮู้วันใดวันนึ่ง กั๋วจะต้องหลุดจากต๋ำแหน่งวันใดวันนึ่ง บ่าเดี่ยวนี้ก็หลุดกั๋นเป๋นปุ๊กเป๋นขั้วไป น่าอินดูเนาะ เพราะว่าเป๋นผู้ทุศีล มีธรรมอันเลว มีกรรมตี้ต้องปกปิด ถ้าเฮาตังหลายไปซ่องเสพคบหา เข้าไปใก้บุคคลเช่นนั้น ก็จะได้หันตั๋วอย่างตี้บ่ดี หันเขาทุศีล หันเขาได้ประพฤติสิ่งตี้บ่ดี แล้วก็ได้ประโยชน์จากความประพฤตินั้น ดีบ่ดีเฮาก็อาจจะหันว่าเป๋นความดีงาม อะหยังก็ต๋ามตี้เฮาเข้าไปใก้สิ่งใดก็ต๋าม ศรัทธา ถ้าเฮาไปคบแมงวัน มันก็จะปาเฮาไปในตี้เหม็นตี้เน่า ถ้าเฮาคบผึ้ง เปิ้นก็จะปาเฮาไปหาเกสรดอกไม้ของตี้สะอาด เช่นเดียวกั๋น อันนี้ถ้าเฮาคบบุคคลตี้ทุศีลผิดศีล มีธรรมอันซาม มีกิจกรรม มีก๋านกระทำตี้ต้องปกปิด เป๋นบุคคลสีเทา แน่ ศรัทธา ตั๋วเฮานะ ตั๋วเฮาก็ดีบ่ดี คบไปนักเข้านักเข้าก็จะก๋ายเป๋นคนอย่างนั้นไป หรือบ่เช่นนั้น จื้อเสียงของเฮามีคน โอ้ คนนั้นกา โอ้ มันมีเปื้อนเป๋นคนอย่างอี้อย่างอี้นะ โอ้ คบอย่างบ่ฮู้เสียดายคนนี่ ถ้าเฮาคบมิตรตี้บ่ดีนี่ก็จะถูกคนอื่นตราหน้า ถูกคนอื่นก็พลอยเป๋นคนเหมือนกับเป๋นคนบ่ดีไปตวย ทั้งๆ ตี้บางทีแล้วเฮาอาจจะบ่เป๋นอย่างนั้นก็ได้ ศรัทธา ข้อนี้นะ เปิ้นก็เปรียบไว้ว่า เหมือนกับก๋านตี้เฮานะ เหมือนกับก๋านตี้เฮาไปเยียบเอางูมา ซึ่งงูตั๋วนั้นนะ เป๋นงูตี้ตกไปในหลุมคูด เนี่ย ตกในหลุมคูด หลุมคูด หลุมอะหยัง ศรัทธา มูตรคูดนะ ของสกปรกอะเนาะ ตี้ห้องน้ำห้องส้วมอะ งูมันตกลงไปอย่างอั้นอะ คนตี้มีศีลอันเลวทรามก็เปรียบเสมือนงู เหมือนคนตี้ตกไปในหลุมของสกปรกตังหลาย ตั๋วของเขาย่อมจะสกปรก ในเรื่องนี้เปิ้นว่าเหมือนกับงูนะ ตี้ตกไปในคูด เมื่อใผจับเข้าก็อาจจะกัดคนผู้นั้นเถิงต๋าย หรือว่าเถิงบ่กัดก็ต๋าม หากบ่กัด มือของผู้นั้นตี้จับต้องงูตั๋วนั้นก็จะเปื้อนด้วยมูตรคูดของสกปรกอย่างแน่นอน อันนี้บ่มีผลดีอะหยังกับตั๋วสักอย่าง มีแต่จะเสียหาย ศรัทธา เสียหายเถิงชีวิต เสียหายเถิงจื้อเสียง บ่มีคนเคารพนับถือ โดยก๋านตี้มีมิตรตี้บ่ดี คบหาคนตี้บ่ดี นะ ข้อตี้สอง พวกตี้สอง หมายเถิงนะ พวกตี้สองก็คือ บุคคลตี้ควรวางเฉย บ่ควรคบ บ่ควรเข้าไปใก้ ตะกี้นี้ควรรังเกียจ อันนี้ควรวางเฉย หมายเถิงบุคคลผู้ตี้มักโกรธ มากไปโดยความคับแค้น ใผคบเข้าก็จะเดือดร้อน เหมือนเอาไม้สั้นไปตี๋หลุมอุจจาระหรือหลุมครูด ศรัทธา นะ มันหันได้ชัดเลยเนาะ เอาไม้ตี้สั้นนะ ไปตี๋หลุมอุจจาระหรือครูด มันก็จะกระเด็นมาใส่เฮานะ กระเด็นมาถูกคนตี้ตี๋นั้น ถ้าเป๋นคนดีเนี่ย ตี้ไปเข้าใก้คนพาลนั้นนะ ศรัทธาญาติโยมตังหลาย เหมือนกับคนตี้เอาไม้สั้นไปตี๋คูดนะ ไปตี๋อะหยังตี้สกปรกอะ มันก็จะสะเด็น ดีบ่ดีสะเด็นเข้าปากป๊าดโธ่เนาะ ไห้อื้อๆ เลยก็แล้วกั๋นนะ เนี่ยเปิ้นหมายเถิงคนตี้มักโกรธ มากไปโดยความคับแค้นใจ๋ ถ้าเฮาอยู่ใก้คนอย่างอี้ ศรัทธาญาติโยม อารมณ์ตี้เกลียวโกรธ อารมณ์ตี้คับแค้นใจ๋ มันจะถ่ายทอดเข้ามาสู่เฮา ดีบ่ดีเฮาอาจจะโดนนะ ลูกหลงก้าอะหยังก้านี่ ผู้มักโกรธ ผู้มักมีความคับแค้นนี่ จิตใจ๋โหดร้ายทารุณ ก็เหมือนกับคนตี้อย่างว่านะ เอาไม้สั้นไปตี๋ลูกคูด มันจะกระต้องกระเด็นใส่เฮาอย่างแน่นอน ถ้าเฮาไปอยู่ใก้คนผู้มักโกรธ มีแต่ความคับแค้น อิจฉาริษยา อารมณ์หุนหันพลันแล่นนี่ ศรัทธา เฮาก็จะได้รับผลกระทบจากก๋านคบหาเขา คนอย่างนี้ควรจะวางเฉย บ่ควรจะเข้าไปใก้ บ่ควรจะไปคบหา สองประเภทแล้ว ประเภทตี้นึ่งนี่ควรรังเกียจเลยนะ รังเกียจเลย เพราะอาจจะทำหื้อเฮาเถิงต๋ายได้นะ กัดเข้าไปแล้วก็ต๋ายเลยละ คนชั่วปาเฮาไปทำในสิ่งตี้บ่ดี เสียหายไปเลยเนาะ พวกตี้สามหมายถึงบุคคลผู้มีศีลนะ พวกตี้สามนี่ควรเข้าไปใก้ ควรเข้าไปหา ควรเข้าไปสมาคมคบค้าเป๋นอย่างยิ่ง ก็คือบุคคลผู้มีศีล ผู้มีธรรม เนี่ย ผู้มีศีล ผู้มีธรรม มีจิตใจ๋ประกอบไปด้วยเมตตา กรุณา มุทิตา อุเบกขา คือพรหมวิหารธรรม เป๋นผู้ตี้มีความละอายต่อบาป มีความเก๋งกั๋วต่อบาป เป๋นผู้มีปกติฮักษาศีล เป๋นผู้มีกำสัตย์อยู่เนืองนิด เป๋นผู้มีปกติบ่ฆ่าสัตว์ บ่ทำร้ายผู้อื่น บ่ลักเอาของใผ ฉกชิงวิ่งราวเอาของใผ บ่ประพฤติผิดลูกผิดเมียใผ นี่ศรัทธา บุคคลผู้มีศีลมีธรรมอันงามเป๋นอย่างนี้นะ นี่คือบุคคลตี้เฮาควรจะเข้าไปอยู่ใก้ เฮาเข้าไปอยู่ใก้คนประเภทนี้ก็ย่อมจะมีจื้อเสียงปุ้งไปว่า โอ้ คนนี้มีมิตรดี มีสหายดี คบหากับบัณฑิต นี่เป๋นบุคคลตี้ควรคบหรือบ่ควรคบอย่างใด อันใดตี้เป๋นปริวัชนะนะ หรือควรจะเข้าไปคบหาสมาคม ก็มีบุคคลบางพวกตี้พระพุทธเจ้าตรัสว่า บุคคลตี้ควรเข้าใก้ ควรคบ และควรเคารพสักการะ ควรเคารพสักการะตวย ซึ่งทรงหมายถึงบุคคลตี้มีศีล มีสมาธิ มีปัญญาตี้ดี เมื่อเฮาคบแล้ว เข้าไปใก้แล้ว ก็ทำหื้อศีลของเฮาดีขึ้น สมาธิของเฮาดีขึ้น แล้วก็ปัญญาของเฮาก็จักมีนะ ซึ่งเป๋นคุณธรรม คุณธรรมต่างๆ ก็จะเกิดขึ้นแก่เฮานะ ของเฮาก็ดีขึ้น บุคคลอย่างนี้ก็เป๋นบุคคลตี้ควรคบ เป๋นโคจรนะ บ่ใจ้อโคจร โคจรนี้ควรเข้าไปใก้ ควรเข้าไปหา อโคจรบ่ควรเข้าไปใก้ บ่ควรเข้าไปหา สำหรับเฮา ควรจะเข้าไปหาโดยความเคารพนับถือ เจื้อฟัง ทำหื้อได้อะหยังเยอะนะ ศรัทธา ถ้าคบกับคนดี คนตี้มีศีลมีธรรม มีปกติเป๋นผู้มีศีล เป๋นผู้มีธรรม ทำหื้อได้สิ่งตี้กึ๊ดว่าควรจะได้ จากก๋านตี้ได้คบคนดี เว้นจากคนชั่ว ในมงคลสูตรต้านก็ห้ามบ่หื้อคบกับคนชั่วหรือว่าคนพาล หื้อคบแต่คนดี บูชาคนตี้ควรบูชา ตั้งแต่ชุดแรกของมงคล 38 ประก๋านอย่างนี้ อย่างนั้นก็ถือว่าเป๋นมงคลอันสูงสุดของจีวิตของเฮา ศรัทธา คนพาลนะ เข้าไปอยู่ใก้ เข้าไปอยู่ใก้ ไปคบหานะ ก็จะเป๋นโต้ษเป๋นภัยแก่ตั๋วเฮานะ คนอื่นก็จะพลอยว่าเฮานี่เป๋นหมู่เป๋นคณะกับเขา นี่ศรัทธาญาติโยม เหมือนกับเฮาไปอยู่ ไปยับไปจับเอางูตี้มันเปื้อนคูถเปื้อนของสกปรก ดีบ่ดีมันก็จะแว้งกัดเฮาเถิงต๋าย หรือว่าถ้าบ่แว้งกัด มือของเฮาก็สกปรกอยู่ดี จื้อเสียงของเฮาก็เสียหายอยู่ดี คนสองประเภท ต้นบ่ควรคบนะ คนบ่มีศีล คนบ่มีธรรม ควรจะรังเกียจอย่างยิ่ง คนตี้มักโกรธ คนตี้มีความคับแค้นใจ๋ เป๋นคนอิจฉาริษยาอยู่ตลอด ก็ควรจะวางเฉย บ่ควรเข้าไปใก้คบหา ส่วนคนตี้มีศีล มีธรรมะอันงาม มีก๋านประพฤติตี้ดีงาม อันนี้ควรเข้าไปหา ควรเข้าไปใก้ ควรเข้าเสพ ส่องเสพ ควรอยู่ใก้เป๋นอย่างยิ่ง ศรัทธา นะ บุคคลผู้มีปัญญา เมื่อคนทั้งหลายประมาทอยู่ บ่ฮู้ธรรมอยู่ เป๋นผู้บ่ประมาท เมื่อคนทั้งหลายหลับอยู่ เป๋นผู้ตี้ตื่นอยู่เป๋นส่วนมาก ย่อมละบุคคลผู้ประมาท เหมือนม้าฝีเท้าดีละทิ้งม้าฝีเท้าบ่ดี ตี้บ่มีก๋ำลังไปฉะนั้น ผู้บ่มีธรรมเป๋นเครื่องตื่นคือสติ ท่านเรียกว่าผู้หลับ ถ้าคนพาลก็คือคนตี้หลับ คนตี้มืดตี้บอด ศรัทธา คนพาล ตึงประเภทตี้นึ่ง ประเภทตี้สอง ผู้มีศีลอันเลว เป๋นคนมักโกรธ เป๋นคนอิจฉาริษยา นี่ถือว่าเป๋นคนพาล บ่น่าเข้าไปคบหาอย่างตี้ว่าเนาะ อยู่ใก้ก็เป๋นโต้ษเป๋นภัย อยู่ไก๋ก็ยังมีจื้อเสียงตี้ว่า โอ้ ถ้าได้คบหาเขาแล้ว คนตังหลายก็จะบอกว่าเฮานี่เป๋นเปื้อนคนบ่ดี มีเปื้อนเป๋นคนบ่ดี มันก็คงจะเหมือนกั๋นอย่างอี้เป๋นต้นเนาะ ควรตี้จะคบหาผู้มีปัญญาดี ผู้มีศีล ผู้มีธรรม โดยเบื้องสูงท่านหมายถึงคบกับพระอรหันต์ คบกับครูบาอาจ๋ารย์ตี้เป๋นอริยสงฆ์ เป๋นสงฆ์ผู้ปฏิบัติดี ปฏิบัติชอบ ครูบาอาจ๋ารย์ตี้ปฏิบัติดี ปฏิบัติชอบ โดยปริยายสามัญ คนตี้ประกอบด้วยคุณธรรมสามประก๋าน คือ นึ่ง ผู้บ่ประมาท สอง ผู้มีความเพียรบ่หันแก่ความหลับความนอน และสาม ความเป๋นผู้มีปัญญาดี อันนี้คือคนดีตี้หมายถึงย่อมเอาชนะผู้อื่นได้โดยง่าย เสมือนม้าฝีเท้าดี คนอย่างนั้นย่อมระลึกอยู่เสมอว่า ใผจะประมาทก็ช่างเขา เฮาจะบ่ประมาท ใผจะหลับจะนอนขี้เกียจขี้คร้านก็ช่างเขา เฮาจะเป๋นคนตี้ตื่นกระทำความเพียรอยู่สม่ำเสมอ ทำในอย่างนั้นก็จะเรียกว่าก๋านงานก็เจริญรุดหน้า ก๋านปฏิบัติก็เจริญรุดหน้า บางคนมีสมองดีแต่เกียจคร้าน บางคนสมองสติปัญญาบ่ดีแต่ขยัน คือได้อย่างนึ่งเสียอย่างนึ่ง ถ้าใผได้ตึงสองอย่าง ก็คือสติปัญญาดีตวย ทั้งขยันหมั่นเพียรตวย มีก๋ำลังก๋ายดีตวย คนนั้นย่อมจะเจริญรุดหน้ารวดเร็ว ไปเร็วกว่าเปื้อนรุ่นเดียวกั๋น อันนี้สำคัญศรัทธา ถ้าเฮาเลือกคบคนดี คนมีศีลมีธรรม ก็จะทำหื้อเฮามีความเจริญรุดหน้าไปในตางตี้ดีขึ้น ดีขึ้น ดีขึ้นเรื่อยๆ เนาะ ช่วงนี้ก็มีข่าวสาร ข่าวคราวเกี่ยวกับเรื่องอันเป๋นอมงคลอย่างยิ่งเนาะ เรื่องตี้เกิดขึ้นนะ เรื่องตี้เป๋นความลามกตี้มันเกิดขึ้นในสังคมของพระสงฆ์อยู่ในช่วงนี้ก็เขย่าวงก๋านสงฆ์ของเฮาก่อนจะเข้าพรรษา แม้กระทั่งเข้าพรรษาแล้วถูกจับสึกไปหลายราย กฎหมายของตังโลกก็ยังศักดิ์สิทธิ์อยู่ กฎหมายวินัยของสงฆ์ของพระพุทธเจ้าก็ยังศักดิ์สิทธิ์อยู่ สามารถเอาผิดกับคนตี้กระทำบ่ดีย่ำยีพระพุทธศาสนา ย่ำยีวัตรปฏิบัติตี้พระองค์ พระวินัยตี้พระองค์ทรงตรัสหื้อเฮาถือเป๋นครูบาอาจ๋ารย์ แต่ว่าคนกลุ่มนี้เป๋นคนพาลปัญญาต่ำ ได้กระทำสิ่งอันตี้บ่ควรเนาะ ก็ได้รับโต้ษสมกับตี้เขาได้กระทำไป ทุกคนบ่ป๊นจากโต้ษภัยตั๋วเองตี้ได้กระทำลงไป โต้ษในเมืองมนุษย์อาจจะจบในเวลาบ่เมิน แต่ว่าโต้ษนะ ตี้จะต้องเสวยวิบากในสัมปรายภพในนรกอเวจี ยังมีรอตังหน้าแหมนักอยู่เนาะ เป๋นพระสงฆ์องค์สังฆเจ้าอย่างใดก็ต๋ามศรัทธา เปิ้นบ่ได้ห้ามลุกบ่หื้อสึกอะ นะ อดบ่ได้กานะ มันผิด จะผิดศีลผิดธรรม อดบ่ได้นะ ก็สึกไป อยู่ตวยกั๋นเป๋นลูกผัวตั๋วเมียกั๋น กู้ผัวตั๋วเมียกั๋น ก็บ่มีใผว่าถ้าเป๋นฆราวาส แต่เป๋นพระสงฆ์องค์สังฆเจ้านุ่งเหลืองห่มเหลือง ของพระอรหันต์นะ แล้วก็ทำอย่างนี้ก็เป๋นสิ่งตี้ ทำอย่างนี้ก็เป๋นสิ่งตี้เป๋นโลกวัชชะ โลกติเตียน ทำหื้อเสื่อมเสียเนาะ แก่วงก๋านของพระสงฆ์ แต่อย่างใดก็ต๋าม ศรัทธาญาติโยม เฮาต้องมีใจ๋ตี้เป๋นกลาง มองทุกอย่างในความเป๋นกลางเนาะ สิ่งตี้บ่ดีมันก็มีอยู่ทุกวงก๋านนั่นแหละนะ ความบ่ยุติธรรมมันก็มีอยู่ทุกวงก๋านนั่นแหละนะ เฮาก็ต้องเลือกเอานะ พระสงฆ์องค์สังฆเจ้าก็ลำบากใจ๋อยู่เหมือนกั๋นเนาะ ว่า โอ้ องค์ใดจะดีบ่ดีอย่างใด แม้ก็แต่ว่าบ้านนอกคอกนาเฮาก็ยังมีเรื่องตี้เข้ามาระแคะระคายหูในเรื่องอย่างตี้เปิ้นเป๋นข่าวนั้นก็มี ในเรื่องของก๋านดื่มสุราเมรัยก็มี ขับรถแหกโค้งแหกอะหยัง โอ้ เปิ้นไปปะใส่อ้อแอ้อ้อแอ้เอิ้นนั่น ได้สึกไปยามเฒ่าก็มี อี่ป้ออี่แม่ อินดูเนาะ อินดูแต๊นะ บ่ใจ้ว่าเล่นนะ เฮาก็มากึ๊ดว่า โอ้ อุตส่าห์อยู่ในสมณเพศสมณธรรมมา แต่ว่าควบคุมตั๋วเองบ่ได้ ไปคบคนผาล ไปคบคนบ่ดี ไปคบขะโยมวัดเนี่ย โอ้ ขะโยมจวนกิ๋นเหล้าก็กิ๋นตวยเขา แก้แอวตุ๊ลุง ไปแก้แอวตวยเขาก็จบข่าวเต้านั้นเองเนาะ กิ๋นไปกิ๋นไป สิ่งตี้มันเป๋นอบายมุขนี่ เป๋นสิ่งตี้มันจวนเฮาติดนะ สุราเมรัยยาเสพติดเหล่านี้ยิ่งซ้ำร้ายนะ เอา ครั้งเดียวบ่ดายจะไปว่าเนาะ แก้แอวเตื้อเดียว โอ้ วันพูกก็จะแก้แอวแหมแล้ว วันฮือจะแก้แอว กำนี้เป๋นปกติเลย หื้อขะโยมไปซื้อก็กั๋วเขาฮู้ ขับรถไปซื้อคนเดียว เอา ซ้ำหนักเข้าไปใหญ่เนาะ นี่คือสิ่งตี้มันเกิดขึ้น ศรัทธาญาติโยมบ่ต้องเป๋นห่วง ธรรมะของพระพุทธเจ้า ธรรมวินัยของพระองค์ศักดิ์สิทธิ์นะ คนบ่ดีนี่อยู่บ่ได้นะ ถ้าเถิงอยู่ได้วันนึ่งก็ต้องได้ฮับผลนะ ได้ฮับผลกรรมนั้นนะ ได้เสวยวิบากกรรมนั้น แต่เฮาตังหลายต้องจ้วยกั๋น บ่ควรจะซ้ำเติม บ่ควรจะทำหื้อเรื่องตี้มันเป๋นอยู่นี้นะ หื้อคนอื่นฮู้ไปทั่วบ้านทั่วเมืองนักขึ้นไปแหมเนาะ อันใดตี้มันควรจบก็ต้องจบนะ บ่ต้องเอามาเสริมเติมแต่งแหมละ คนตี้ได้ฮับกรรมก็ฮับไป เหมือนกับคนในครอบครัวของเฮามีปัญหาเนาะ มีสิ่งอย่างนี้เกิดขึ้นในครอบครัว ถ้าเฮาเอาไปโพนทนา เอาไปลงเป๋นข่าวเป๋นคราว เอาไปโพสต์ในเฟซในไลน์นะ หื้อเปิ้นฮู้นะ เรื่องราวของในครอบครัวเฮา ประจานคนกั๋นเองนี้ มันก็ยิ่งจะตกต่ำลงไปตึงเปิ้นตึงตั๋วเนาะ ศรัทธาญาติโยม จ้วยกั๋นประคับประคองไป พุทธศาสนาบ่ใจ้ของใผคนใดคนนึ่ง เป๋นของพุทธบริษัท เป๋นของคนทั้งโลกเนาะ เฮาจ้วยกั๋นนำสิ่งดีๆ ทำสิ่งดีๆ กั๋นไว้ สะสมในก๋องบุญก๋องกุศลกั๋นไว้ สิ่งดีๆ งานดีๆ เขาบ่จ้วยกั๋นโปรโมตประชาสัมพันธ์เหียนะ ศรัทธา อันใดเป๋นข่าวบ่ดี เป๋นเรื่องบ่ดี ปะโธ่ มันหุ่มเอาไปลงข่าวกั๋นนิกาเนาะ อย่างเรื่องราวของก๋านจะตั้งธรรมหลวงนี่เนาะ ก็บ่หันนะ นักข่าวมันมาถามนะ ต้านอาจ๋ารย์สมชาติ ต้านอาจ๋ารย์มหานพดล ได้ข่าวว่าจะเตสน์ธรรมหลวง ตั้งธรรมหลวง เตสน์มหาชาติกะ อี้น่ะ ผมสำนักข่าวนั้น สำนักข่าวนี้ ขอเป๋นกระบอกเสียงเนาะ จะจ้วยประชาสัมพันธ์หื้อนี่ ยังมีใผมาหากำเตื้อ ศรัทธา แต่บ่มีหรอกเนาะ สิ่งดีๆ บ่มีใผจวนกั๋นทำหรอก แต่ว่ามีข่าวบ่ดีนี่หุมเนาะ บ่ต้องขอหรอก แต่ต้องกระทำกั๋นเองอยู่แล้ว ความบ่ดีบ่งาม ความเสียหายนี่ชอบนะ ชอบเอาไปลงเป๋นข่าว ลงแล้วลงแหม ลงแล้วลงแหม หายไปเป๋นฮู้กี่ปี๋ก็เอามาลงแหมได้ ก็คือต้องก๋านจะทำลายความน่าเชื่อถือของพุทธศาสนานั่นเองศรัทธา อย่างเรื่องดีๆ เรื่องก๋านเตสน์มหาชาติเวสสันดรชาดกสามยกนะ ตี้วัดบรรพตสถิตตี้จะจัดขึ้น สามยกก็คือสามครั้งนะศรัทธา ตี้จะจัดขึ้นตี้วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ทำไมถึงจัดถึงสามยกด้วยกั๋น ย่ำวันเดียวจบมันอิดศรัทธา ตั้งแต่ 6 โมง 7 โมง ยาวไปจ๋นถึงปู๊นนะ อันนี้ขนาดตี้ว่าเตสน์ธรรมสี่ผูกไปแล้วนะ มาลัยเก๊ามาลัยป๋ายนะ อานิสงส์คาถาปันเรียบร้อยแล้วเนี่ย เตสน์เฉพาะเวสสันดรชาดกผูกตี้ 1 ถึง 13 นี่ ตั้งแต่ 6 โมงป๋าย 7 โมง ไปถึง 4 ทุ่ม 5 ทุ่ม โอ้ หันแล้วมันอิดตึงคนจัดงาน อิดตึงคนไปฟัง สงสารคนเฒ่าคนแก่ บางคนถือคติว่าถ้าฟังแล้วต้องฟังหื้อจบ ถ้าฟังบ่จบบ่ได้บุญนักเหีย เฮาก็ว่า อ้าว เฮาก็จบเหมือนกั๋น แต่เฮาขอแบ่งเนาะ แบ่งเป๋นยกเป๋นยก จะบ่หื้อมันหนักเกินไป โดยยกแรกนี้จะตี๋หรือว่าจะโชค จะเตสน์ในวันตี้ 27 กรกฎาคม 2568 เริ่มตั้งแต่ 9 นาฬิกาเป๋นต้นไป มาลัยเก๊านะ พระครูหลวงป้อใหญ่ พระครูอุดมสิริทัศน์ วัดศรีภูมิมา จะเมตต๋าเป๋นผู้แสดง เป๋นองค์แสดง แล้วก็มาลัยป๋ายท่านพระครูสังฆรักษ์สุเมธ สิทธิวรญาโณนะ ปู๊นจากวัดใหม่มงคลชัยดอยสะเก็ดจะมาเตสน์นะ เมตต๋าฮับเตสน์ แล้วก็คาถาปันนี่ท่านอาจ๋ารย์พระครูชลธารพิทักษ์ มวยไฟเตอร์ จากวัดแม่ฮ่องไคร้ นักเตสน์ตี้เสียงกระชับรวดเร็ว ปุ๊บปั๊บ ปุ๊บปั๊บ ปุ๊บปั๊บนะ เข้าใจ๋ง่าย ดอยสะเก็ดเจียงใหม่จะเป๋นผู้เตสน์ แล้วก็อานิสงส์เวสสันตระ พระครูปฏิภาณธรรมทิน หลวงปู่วัดม่อนจอมพอจะเมตต๋าเป๋นผู้เตสน์ผู้แสดงนะ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แล้วก็กัณฑ์ทศพรเริ่มกัณฑ์แรกกัณฑ์ตี้ 1 นะ ของมหาชาติเวสสันดรชาดกนะ ก็ได้กัณฑ์ทศพรนี่ท่านอาจ๋ารย์พระมหานฤดล มหาปุญโญนะ มหาปัญโญ ซึ่งเป๋นพระนักเตสน์พื้นเมืองเหนือล้านนาของเฮา อยู่วัดน้ำโท้งบ่อแฮ้ว อำเภอเมืองลำปาง เป๋นผู้เตสน์นะ แล้วก็กัณฑ์หิมปานต์เนี่ย กัณฑ์ตี้สองของเตสน์มหาชาตินี่ พระครูหลวงป้อใหญ่ ท่านพระครูสังวรศีลาภิรักษ์ วัดสายมูล ตำบลแม่ก๊า สันป่าตอง จะเป๋นผู้เตสน์ อันนี้ยกตี้ 1 นะ วันตี้ 27 ส่วนยกตี้ 2 ก็วันตี้ 24 สิงหา เริ่มโดยทานกัณฑ์ พระอาจ๋ารย์ณรงค์ชัย อัควโร เจ้าวัดทุ่งทอง เป๋นผู้แสดงธรรมแจ้ห่มลำปางเนาะ กัณฑ์ตี้สอง วรรณประเวศ พระครูวรธรรมนาถ นักเตสน์จื้อดังของคลื่นสีขาว วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ เจียงใหม่ กัณฑ์ชูชก พระอาจ๋ารย์ดานุพงษ์ มุนิวังโส ตุปิเก วัดห้วยแหนนะ แม่สุข แจ้ห่มลำปาง เป๋นผู้เตสน์ กัณฑ์จุลพล พระอธิการเสวต ปัญญาวชิโร วัดดอนชัย แม่สุข แจ้ห่มลำปาง เป๋นผู้เตสน์นะ กัณฑ์มหาพล พระธนพล พิมพสิริ วัดดอนแก้ว เมืองปาน ลำปาง เป๋นผู้เตสน์ กัณฑ์มัทรีนี่ข้ามไปเวียงป่าเป้าอีกรอบ พระครูปลัดณัฐพงษ์ ทิตะวุฒศิริ วัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เป๋นผู้เตสน์ นี่จบนะ หกกัณฑ์ ยกตี้สอง ยกตี้สาม ปู๊นข้ามไปแหมเดือน เดือนกันยา ศรัทธา วันตี้ 28 กันยา เริ่มจากมัทรี ท่านพระครูปริยัติธรรมาวุธ วัดหนองยาว ก็คือท่านอาจ๋ารย์พระมหาสมชาติ นันทธรรมิโกนั่นเอง กำนี้สมชาติบ่ตรงกั๋นแล้วเนาะ ท่านอาจ๋ารย์เป๋นพระครูปริยัติธรรมาวุธไปแล้ว เหลือสมชาติอาตมา คลื่นสีขาวคนเดียวแล้ว แล้วกัณฑ์ตี้ 10 ในมหาชาตินะ เป๋นกัณฑ์ตี้สองในยกตี้สาม ก็สักกะบัน พระครูโสภณพัฒนวิกรม วัดบ้านทุ่ง แจ้ซ้อน เมืองปาน ลำปาง เป๋นผู้เตสน์ อันนี้เป๋นองค์เปิ้นเลย เตสน์มหาราช พระครูวาปีธรรมเกษม วัดหนองร่อง บ้านเป้า เมืองลำปาง เป๋นผู้เตสน์ ชกษัตริย์ พระครูวินิตวรการ วัดดงนั่งคีรีชัย ตำบลวิเศษนคร อำเภอแจ้ห่ม เป๋นผู้เตสน์นะ แล้วก็นครกั๋น คณะเสน่ห์กาหลงรับผิดชอบ ก๋านสุดท้ายจะมีความบันเทิงหน้อย ก็ต้านเสน่ห์กาหลงก็รับผิดชอบไป ก๋านบูชาธรรมเยียะอย่างใดต้านอาจ๋ารย์นะ ก็บูชาต๋ามปี๋เกิดเนาะ ศรัทธา ถ้าจะเอาเป๋นกัณฑ์เนาะ ก็กัณฑ์ละ 13 กัณฑ์ 13 กัณฑ์บวก 4 เนาะ ก็เป๋น 17 13 14 15 16 17 กัณฑ์เนาะ ศรัทธา 17 กัณฑ์ ก็ศรัทธา โดยเฉพาะก๋านหิบมาลัยเก๊ามาลัยป๋าย แล้วก็คาถาปันอานิสงส์จะเป๋นกัณฑ์หน้าหมู่นะ เป๋นกัณฑ์หน้าหมู่ เหมือนกับเฮาได้เป๋นเจ้าภาพ 13 กัณฑ์นั่นเอง กัณฑ์หน้าหมู่นี่ แต่ละหมู่บ้านแต่ละชุมชน ตี้เป๋นแฟนรายก๋านประจ๋ำ ตางลำปางนี่ก็ดี ตางตี้อื่นตี้ไก๋ ใผจะเป๋นเจ้าภาพตวยกั๋นก็เจริญพร ในก๋านเป๋นเจ้าภาพแต่ละกัณฑ์นั้น ซ้อนกั๋นได้ก่ออาจ๋ารย์นะ มีคนถามมา ถ้าเจ้าเป๋นแล้วบ่หื้อคนอื่นเป๋นได้ก่อเนาะ ถ้าอย่างอั้นแต๊ก็ลำบากใจ๋อยู่เนาะ เพราะหลายคนก็อยากจะเป๋นเจ้าภาพตวยกั๋น แล้วก็วัตถุประสงค์ของเฮาตี้จัดก๋านตั้งธรรมหลวงครั้งนี้ ก็ต้องก๋านว่า โอ้ ส่วนตี้เหลือเนาะ ส่วนตี้มัน ถ้าจะอู้ว่ากำไร เอ๊ะ มันก็นักล้ำไปกั๋นเนาะ ส่วนตี้มันเหลือจากก๋านตี้เป๋นค่าใจ๊จ่ายถวายครูบาอาจ๋ารย์ หักเป๋นค่าใจ๊จ่ายตรงนั้นไปแล้ว ก็จะได้นำส่วนนี้ไปเข้ากองทุนเพื่อสนับสนุนงานเผยแผ่พระพุทธศาสนาของวัดบรรพตสถิต อันนี้คือวัตถุประสงค์ตี้เฮาจะได้นำปัจจัยไปใจ๊จ่ายจ้วยในก๋านเผยแผ่ ศรัทธาญาติโยมส่วนนึ่งก็ทำบุญทำตานต๋ามความเหมาะสมนะ นิมนต์เปิ้นมาก็ถวาย หื้อเปิ้นได้เป๋นก้าน้ำมูกน้ำมันไป ส่วนเปิ้นจะมาทำบุญอย่างอื่นเพิ่มเติมมา ก็เป๋นแล้วแต่บุคคลไปเนาะ ก็แจ้งหื้อทราบว่าก็อย่างกู้เตื้อนะ ศรัทธา บางเตื้อมันซ้ำกั๋นมาซ้อนกั๋นมา เฮาก็ประเคนตวยกั๋นไปก่ะเนาะ ประเคนตวยกั๋นไป ส่วนตี้เหลือนั้นเฮาก็เจาะใส่หัวเฮาแล้วเนาะ เฮาก็เข้าไปในก๋องทุน ก็เหมือนกับเฮาเป๋นเจ้าภาพครบถ้วนบริบูรณ์นั่นเอง ทำบุญอย่างอี้นี้เฮาจะได้บริวาร แต่ถ้าทำคนเดียวเลยนี่ศรัทธา มันอย่างว่านะเนาะ อาจจะเป๋นคนร่ำคนรวยในอนาคตไปหน้า แต่ว่าหามิตรสหาย หาเปื้อนพ้อง หาญาติธรรมบ่ได้ บ่มีบริวารนะ ต้องเอาบริวารตวย โอ้ อี่แม่บ่มีตังค์นักเป๋นปันนะอาจ๋ารย์ อี่แม่ขอเฮา 10 20 ได้ก่อ อันนี้ก็บ่ใจ้ปัญหาเน่อศรัทธา ต๋ามจิตเจตนาตี้เฮาว่า โอ้ อยากจะสนับสนุนงานตั้งธรรมหลวงของวัดบรรพต บ่เกยจัดกั๋นกำเตื้อ ครั้งนี้เป๋นครั้งแรก แล้วก็อยากจะหื้อเป๋นประเพณีตี้จัดไปทุกปี๋ เพื่อประโยชน์แก่ก๋านเผยแผ่พระพุทธศาสนา ฮักษาอนุรักษ์วัฒนธรรมประเพณีอันดีงามของก๋านตั้งธรรมหลวงไว้ เป๋นบุญเป๋นอานิสงส์แก่ผู้ตี้มาร่วมพัฒนายังวัดวาอารามของเฮา เป๋นประโยชน์แก่วงการคณะสงฆ์ตี้เผยแผ่พระพุทธศาสนานะ นำไปเป๋นทุนในก๋านตี้จะจัดซื้อวัสดุอุปกรณ์ต่างๆ ตี้ใจ๊ จ๋ำเป๋นใจ๊ในก๋านเผยแผ่ หื้อแก่พระสงฆ์องค์สังฆเจ้า ตลอดเถิงอย่างเฮามีสถานีวิทยุเครื่องเสียงก้าอะหยังก้ามันลุมันเสียเนาะ เครื่องส่งแอมป์พาวเวอร์ต่างๆ เสีย ก็จะใจ๊ปัจจัยส่วนนี้ไปซ่อมแซม อันนี้ก็แจ้งวัตถุประสงค์หื้อศรัทธาได้ทราบ ปี๋นักษัตริย์ตี้เฮาจะปู๋จากัณฑ์เทศน์เนาะ กัณฑ์ตี้ 1 ทศพรก็ปี๋ชวดปี๋หนูนะ เป๋นเจ้าภาพ กัณฑ์หิมพานต์ ฉลูวัว กัณฑ์ทานกัณฑ์นะ ปี๋ขานเสือ กัณฑ์วรรณประเวท ตี้เทาะกระต่าย กัณฑ์ชูชกมะโรงงูใหญ่เป๋นเจ้าภาพ จุลปนมะเสงงูเล็กเจ้าภาพ กัณฑ์มหาปนปี๋มะเมียม้าเป๋นเจ้าภาพ กัณฑ์กุมารปี๋มะแมแพะเป๋นเจ้าภาพนะ กัณฑ์มะซีปี๋วอกนะ ก็คือลิงเป๋นเจ้าภาพนะ กัณฑ์สักกะบัน ปี๋ละกานะ ผู้นำไก่เป๋นเจ้าภาพ มหาราชปี๋หมานะ ปี๋จอเป๋นเจ้าภาพ ชะกษัตริย์นะ ก็เป๋นปีกุลหมู หรือว่าจ๊างเป๋นเจ้าภาพ รวมกั๋นรวมนครกั๋นนี่ก็ 12 เดือนไปเลย ใผเป๋นเจ้าภาพก็ได้อานิสงส์เหมือนกั๋นหมด อันนี้คือจื้อเสียงเรียงนามของศรัทธา ของกั๋นต่างๆ ตี้ศรัทธาจะได้เป๋นเจ้าภาพเนาะ ก็มีคนตี้เปิ้นได้ฟังรายก๋านวิทยุ ได้ฮู้เรื่องราวต่างๆ ก็ฮ่ายฮอมมากั๋นคนละหน้อยสองหน้อยเนาะ ป้อบุญทา จิระพรหม ปี้น้องจำเนียร กันทาทอง เป๋นเจ้าภาพกั๋นทศพร 1,500 บาท นางสายนาที ยงประเดิม พร้อมครอบครัวก็เป๋นเจ้าภาพกั๋นนี้แหม 1,500 บาท นี่ฐานกั๋นยังว่างอยู่ หิมพานต์ยังว่างอยู่ วรรณประเวศ มีคนเป๋นเจ้าภาพหนึ่งคน หนึ่งครอบครัวแล้ว ครอบครัวแม่สมคิด ราชบุรุษนะ 1,500 บาท กั๋นชูชกยังว่างอยู่ แม่อำพร แซ่บู เป๋นเจ้าภาพกั๋นงูเล็ก นำมะเสง 1,500 บาท พร้อมครอบครัว นายวรวุฒิ วุฒิเดช สมทบมา 100 บาท กั๋นมหาปนก็ว่างอยู่ กั๋นกุมารก็ว่างอยู่ กั๋นมัทรีมีเจ้าภาพมาสองรายแล้ว นายสุบิน แสนยศ 1,500 บาท นางสาวรัตน์ เทพศิริ 100 บาทนะ 1,500 บาทครับ 100 บาท แม่ทองเครือ ชัยกันทา พร้อมกับครอบครัว สมคิด สุรภา คมกฤษ อำพันธ์ สุรชาติ วาสนา อุปป้อ ธัญพัฒน์ กิรตาพันกุล 1,500 บาทนะ สักกะบัน กั๋นตี้ 10 นะ ตาบิน เทพศิริ 100 บาท พุทธิกร เทพศิริ 100 บาท กั๋นมหาราช ยายล่า ใจแก้วแดง 100 บาท นายณรงค์เดช วุฒิเดช 100 บาท แล้วก็ชะกษัตริย์ โยมน้องรสสุคน แสนยศ พร้อมกับครอบครัว 1,500 บาท ยายเพ็ญ เทพศิริ นะ ร่วมมาแหม 100 บาทเนาะ ก็ตกหล่นตี้ไหนก็ต้องอภัยตวยเนาะ วันก่อนได้มีคนมีมาปวารณาถวายพระพุทธรูปไว้ตี้ศาลาปฏิบัติธรรมเนาะ ก็ฮับเปิ้น โอ้ พอฮับเปิ้นแล้ว ต๋ายแล้วเนาะ ไปดูว่าจะเอาตั้งอย่างใดนะ จะหื้อมันสง่างาม มีโอกาสได้ไปผ่อตี้ร้านตี้เปิ้นทำโต๊ะหมู่เนาะ โอ้ ก็ไปหันแล้วก็ชอบใจ๋เปิงใจ๋ ไปต่อรองราคาเปิ้นได้ตี้ 14,000 พระตี้เปิ้นจะมาถวายก็ประมาณ 17,000 18,000 ศรัทธา แล้วก็ไปผ่อโต๊ะหมู่บูชาตี้สามารถประดิษฐานพระพุทธรูปองค์นี้ได้ ก็ดูราคาแล้ว 14,000 นะ ก็เลยว่า โอ้ เหมาะสมกั๋นอยู่ ผ่อแล้วเป๋นไม้สักทอง แล้วก็แกะสลักลวดลายอย่างดี ก็เลยได้มัดจ๋ำเปิ้นไปเนาะ ตัดสินใจ๋มัดจ๋ำไป เพราะว่าต้องก๋านนำมาประดิษฐานตั้งไว้ตี้ศาลาปฏิบัติธรรม เป๋นประโยชน์แก่ผู้ตี้จะมาปฏิบัติธรรมในโอกาสเบื้องหน้า ก็มีคนตี้เปิ้นฮ่ายเปิ้นฮอมสมทบมาร่วมบุญกับอันหยังก็นี่ อันโต๊ะหมู่ปู๋จาเนาะ แม่กัณหา บัวตูม โต๊ะหมู่ 50 พระพุทธรูป 50 แม่บัวเย็น แม่บัวเย็น จันทบนะ โต๊ะหมู่ 500 บาท แม่เกียงคำ สิริวัฒน์ สิริวงศ์ 500 บาท แม่สุข คำป่าแลว โต๊ะหมู่ 500 นะ แล้วอะหยังก็ ก๋านเหตุกะ 500 นะ โต๊ะ 100 อะหยังแหม 100 อีแม่จดดี น้องก้อย ปี๋เสือ อ๋อ ก๋านเตศน์แล้วนี่ 500 นี่ น้องก้อย ปี๋เสือ 500 สมจิต ปี๋ไก่ ยังบ่ได้ระบุมาเตื้อ อาจจะเป๋นทั้งหมด แม่บัวเร็ว ชัยอุด โต๊ะหมู่นะ 100 นะ พระเจ้า 100 แม่ถนอม โต๊ะหมู่ 100 พระเจ้า 100 แม่บัวลอย ปงเทพนะ โต๊ะหมู่ 100 พระเจ้า 100 แม่บัวขีด ทัพโพ โต๊ะหมู่ 100 พระเจ้า 100 แม่สมพร ชัยเรือน โต๊ะหมู่ 100 นะ แล้วก็แม่ย่าเรียบ วังสมบัตินะ โต๊ะหมู่ 500 พระเจ้า 500 ก๋านเทศน์ 300 แม่จันสม เซนทองหลาง ก๋านเทศน์ 300 แม่เอ้ย บ้านใหม่ วังมน โต๊ะหมู่ 100 พระเจ้า 100 ก๋านเทศน์ 200 อนุโมทนาบุญทุกคนทุกท่านเนาะ ตะกี้แม่ทองเฟือ ชัยกันทา แจ้งมาตังหลาย ครอบครัวของเปิ้นร่วมบุญโต๊ะหมู่กับพระนะ พระพุทธรูปนะ อย่างละ 200 ก็เป๋น 400 อนุโมทนาสาธุเนาะ เอาละ เปิดสายนะ หื้อศรัทธาญาติโยมอยู่ตางบ้านตางจองโทรเข้ามาสนทนาปราศรัยกั๋น 0808844173 เนาะ 0808844173 อ้าว โทรมาอู้จ๋ากั๋นได้เลยนะ ปี้น้องเมืองน่านฟังอยู่ก้า อู้ ปี้น้องตางพะเยาเนาะ โยมแม่ บ่ฮู้ว่าฝนหยุดตกได้ยัง หวังว่าฝนน่าจะหยุดตกแล้วเนาะ ตางเมืองน่านเนาะ ตางเมืองน่านฝนน่าจะหยุดตกแล้วเนาะ ถ้า บ่ใจ้เมืองน่าน เมืองงาวนี่นะ โยมแม่ครูอารีพันธ์ ศรีวิริยะใหม่ ตะคืนนี่น้ำเข้าบ้าน แต่เจ๊านี่น้ำเข้าบ้าน อู้ เข้ามานักอะโลอะโตน แต่ว่าเป๋นน้ำป่ามันก็ลงเร็วเนาะ แล้วก็ตี้น้ำตางอำเภองาวหลายพื้นตี้หลายตำบลก็ประสบเหตุน้ำท่วมเป๋นวงกว้างในหลายพื้นตี้เหมือนกั๋นศรัทธา ปี้น้องศรัทธาญาติโยมตี้มีปี้น้องอยู่ตางเมืองงาว หรือว่ามีสายบุญอยู่ตางเมืองงาวเนาะ จะบริจาคน้ำดื่มอะหยัง ถ้าใผจะไปอย่างใดก็แจ้งมาจิ่มเนาะ เจริญปอนแม่อุ๊ยอิน ไหว้สาเจ้า แม่อุ๊ยฟังแม่วางวิดีโอนะเจ้า ชัดเจนดีเนาะ ชัดเจนดี เอาได้ยินเสียงเนาะ หลับเนาะ นะ หลับกาม หลับอย่างใด หลับ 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 หลับเจ้านะ สาธุ วันตี้ 20 วันตี้ 20 นี่ครูบาอาจ๋ารย์ไปกั๋นเยอะเนาะ นะ หมด หมด รวมหมดนะ เปิ้นจะเอาของ โอ้ ก็รวมหมดก่ะ ไปเลี้ยงเขาตอนกลางวันไม่ทราบได้อะ ใจ้ แม่นอันเดียวกั๋นนะกะ แม่น อันกับแม่อุ๊ยก็บ่ต้องไป อุ๊ยก็บ่กะ โอ้ ไปปู๊นน่ะ ไปปู๊นน่ะ เปิ้นทำพิธีตานปู๊นน่ะ อาจจะปู๊นน่ะ อี่แม่ อาจจะปู๊นน่ะ เจ้า ตี้วัดสังโลงเขานั่นนะ เอา แล้วมาจากใต้นี่มาฉันเพลได้เนาะ นั่น เดี๋ยวผ่อกิจกรรมฟังตี้อาจ๋ารย์เปิ้นอู้เอา ตางเฮานี่เฮาบ่ได้ฟังเปิ้น เจ้า สาธุนะแม่ แม่ บ่ใจ้ แม่บ้านบ้านใต้เปิ้นอู้ตะกี้ว่า เปิ้นหื้อสตางค์ 6,000 แล้วเปิ้นหื้อเลี้ยงฉันเพลเองอะ โอ้ อ่ะ ข้อมูลนี่ต้องฟังตี้อาจ๋ารย์ อันนี้มันได้กองแต่เนาะ สาธุเนาะ ข้อมูลบางอย่างถ้าสื่อสารไปแล้วมันใจ๋ได้ยุ่งนะ ขี้คร้านแก้เนาะ แม่ย่าละมุน แม่ย่าละมุน ติดสายแม่อุ๊ยอินอยู่ แม่อุ๊ยอินบ่ยอมวางสาย เจริญปอน ป้อหนานประเสริฐ ไหว้สาครับพระอาจ๋ารย์ ลูกข้าปอติดต๋ามรับฟังเน่อครับ ชัดเจนดีเนาะ ยังชัดเจนครับ ฟังแต่ท่านอาจ๋ารย์บัณฑิตตี้นี่แหละ อ๋อ อ๋อ พระครูสิริธรรมบัณฑิตเนาะ ครับ โอ้ เทศน์ม่วน ม่วนแต่สอดใส่วิญญาณดีเนาะ ดี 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 จ้า ขอบคุณอี่ป้อเน่อ เมืองน่านนี่ฝนป้อนักเตื้อละ เอ้ย ฝนตกสิแค่นี้ละ อันพระอาจ๋ารย์ดูครับ อ๋อ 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 จ้า ขอน้ำจะไปท่วมเมืองน่านแหมเน่อ เอ็นดู ครับ มากำลังใจ๋อันลูกนะครับเน่อ ขอลูกได้อยู่ดีมีสุขเน่อครับ เป๋นลูกโพธิ์ลมไส้แก่พ่อแม่ออก ของจะเจ็บจะเป๋นจะเจ็บจะปวดครับ ขอให้ป้อน้องป้อหนายอยู่ดีสบาย อายุวัณณะยาวและสาวสาต่อไปครับนะลูกครับ สาธุ อ้าว แม่สายพิณ กัลยา เจ้า กราบไหว้สาเจ้า ท่านพระมหา เจ้าแม่ อัน ตังเก้าได้ยินเน่อ แต่ว่าเฮาไปวันศพ วันส่งหมองมาเดียวนี่เจ้า ไปไก๋แหละ เดินสายแหละ ว่าถึงจะกระจายเย้าแล้วอยู่ขึ้นบนเปิดเลยฟังไหมลูก เอาล่ะ เออ ดี เจ้า เจ้า กำลังใจ๋เน่อ สาธุเน่อ สาธุ บุญฮักษา เจ้า สาธุ เจ้า เจ้า กลับไป อ้าว แม่เรือนป่าซาง โอ้ หายไปเมินนี่ แม่เรือนนี่ ป้าเรือนป่าซางนี่ เจ้า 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 ท่านหา เจ้าแม่ ฟังอากาศหายไปไหนอ่ะ เนี่ย ฟังอยู่แต่บ่ได้โทรบ่ได้เนาะ ได้โทรแล้ว เออ เออ ดีแล้ว ฟังไป เป๋นเปื้อนกล่อมไป เป๋นเปื้อนได้ข้อคิดสะกิดเตือนใจ๋ เก็บเอาหั้นหน่อย เก็บเอาหี่หน่อยเนาะ มาดูแลตั๋วเอง เจ้า อ่ะ อยู่ดีมีสุข ขอบคุณอี่แม่ตี้โทรมาเป๋นก๋ำลังใจ๋เน่อ เจ้า ขอบคุณ ขอบคุณ อ่ะ ก็มีหลายสายเนาะ ตี้โทรเข้ามา เอ้า สายนี้ว่าอย่างใด สายนี้ว่าอย่างใด ตะกี้มันติดสายข้างสายอื่น อ้าว แม่ย่าหลับแล้วเหรอ หลับแล้วเหรอ อ้าว หลับเลย มาไหว้สาค่ะ มาหา แม่อยากให้ร่วมทำบุญ อ๋อ เจ้า อีแม่ อันนั้นน่ะ ปี๋ชวดนะเจ้า อ๋อ ปี๋ชวดเนาะแม่เนาะ วัน แม่ 1,500 บาท เจ้า โยมแม่ แล้วแม่จะฝากไปตางใดดี แม่จะรู้ เออ แม่ละมุน จ้ะ เจ้า เจ้า ฝากไปตางใดดี แล้วเซาะหาตางก่อนเนาะ มันหลายวันอยู่โยมแม่ ถ้าได้มีโอกาสไปตางเจียงใหม่ก็จะบอกแม่เนาะ จ้ะ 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 เจ้า สาธุแม่ สาธุนะเจ้า สาธุค่ะ จ้ะ เจ้า โยมแม่ อ้าว แม่ ฟังทุกวันค่ะ อ๋อ ดีก่ะ แม่ฟังทุกวัน ดีละ ดีละ สาธุเจ้า เจ้า สาธุเจ้า อ้าว แม่ฉลาดแจ้ซ้อน ว่าอย่างใดปี้น้องแจ้ซ้อน ไหว้สาต้านมหาเจ้า เจ้า มันมาแอ่วบ้านแม่หมอก่อเจ้า เออ ตึงบ่ค่อยมีเวลา มีงานมีก๋านหยังจ๊ะ อ้ายเปิ้นต๋ายแล้ว ฮะ อ้ายเปิ้นใผ อ้ายเปิ้นต๋าย เสียวันพูกก่อเจ้า อ้ายหยัง อันสลาทนก่อเจ้า อ๋อ ล่ะ สลาทนนี่ อันผัวปี้ ผัวป้าหยังก่อ อ้ายแม่ สลาทน อันเป๋นอ้ายแม่หมอน่ะนะ เออ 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 สลาทนน่ะ แม่หมอโทรไปหาก่อเจ้า เออ ได้โทรน่ะ เดี๋ยวจะหาเวลาเน่อ สาธุจ้ะ เจ้า สาธุ สาธุ ขอบคุณหลายๆ เจ้า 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 เจริญปอน เจริญปอน ขอบคุณแม่ฉลาดแจ้ซ้อนเน่อ ขอบคุณทุกคนทุกท่านตี้โทรเข้ารายก๋าน หมดเวลาเสี้ยงม้อยแล้วเนาะ 59 แล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ไป ไป